team మన రేడియో మిర్చి స్టూడియోలో ఉన్న టైం 6:25 రేడియో మిర్చి 90.3 FM. ఇది చాలా హాట్ గురు బ్యాండ్ బాజా విత్ మీ భార్గవి. ఒక బ్యూటిఫుల్ టైటిల్ తో మన రాజ్ కందుకూరి గారు అందిస్తున్న మూవీ. వివేక్ ఆత్రేయ డైరెక్టర్ అండ్ ప్రశాంత్ ఇస్ ద మ్యూజిక్ డైరెక్టర్. హీరో శ్రీ విష్ణు అందరూ మన మిర్చి స్టూడియోలో ఉన్నారు. రాజ్ గారు, మీరు చెప్పాలి అబౌట్ ద మూవీ. ఈ మెంటల్ మదిలో అని టైటిల్ ఎలా ఫిక్స్ చేశారు? ఫస్ట్లీ యాక్చువల్లీ దీనికి ముందు ఇంకొక టైటిల్ అనుకున్నాం, ఆ టైటిల్ కూడా చెప్తాను. వి థాట్ ఆఫ్ చెల్లియో చెల్లకు అని. సో ఆ టైటిల్ మాకు చాలా యాప్ట్గా అనిపించింది, కానీ ఎందుకో కారణాలు దొరకలేదు. అండ్ కొందరిని అడిగినప్పుడు దే సెడ్ మెంటల్ మదిలో ఇంకా ఎక్కువ బాగుందని అన్నారు. అంటే యాజ్ డైరెక్టర్, యాజ్ ప్రొడ్యూసర్ వీ లైక్ బోత్, బట్ పీపుల్ ఒపీనియన్ దానికి ఎక్కువ ఫేవర్ అయింది. సో వీ వెంట్ విత్ దాట్. చేసినప్పుడు ఇమీడియట్లీ వివేక్ కేమ్ అవుట్ విత్ అ బ్రిలియంట్ ఐడియా ఆఫ్ ఎం డిజైనింగ్ యాజ్ లవ్ సింబల్. And second half of M is a question mark, which depicts hero's characterization. So అది బాగా నచ్చింది. ఇది బాగా క్యాచీగా చాలా బాగా జనాలకి రీచ్ అయింది ఇది ఆఫ్టర్ దట్. అయితే ఈ టైటిల్ వెళ్ళడానికి ముందు బేసికలీ ఐఎమ్ మణిరత్నం గారి ఫ్యాన్, అండ్ వివేక్ ఈజ్ ఆల్సో ద సేమ్, అండ్ ఈవెన్ శ్రీ విష్ణు కూడా ఈ ఫ్లేవర్ ఇష్టం. సో దట్ ఈస్ అనదర్ రీజన్ ప్రాబబ్లీ. సూపర్, అందుకే అయి ఉంటుంది. ఓకే sir, we're going to launch the song and ee paata Gummadikaya Halwa. I like the title of the song. So can you just tell us about this song? గుమ్మడికాయ హల్వా అనేది కైండ్ ఆఫ్ ఒక ఫన్ జనరేట్ చేయడం కోసం చేసిందే, కానీ సినిమాలో ఒక సీన్ అంటూ దానికంటూ టిపికల్గా ఉండదు. ఐ థింక్ ఇది వివేక్ కరెక్ట్గా చెప్తే బాగుంటుంది. గట్టిగా చెప్పు, వై గుమ్మడికాయ హల్వా నువ్వు చెప్పు. ఏంటి లేదండి, కొంచెం సాంగ్ కొంచెం క్రేజీగా చేద్దామని చెప్పి అనుకున్నాం. సో నేను అలా బస్సులో వస్తుంటే నాకు నిద్ర పట్టక ఎలాగోలా క్రేజీగా చేద్దామని చెప్పి ఐ కాల్ ప్రశాంత్. సో ఒక రెసిపీ పెడితే బాగుంటుందేమో అని చెప్పి చెప్పాను నేను. ఏం రెసిపీ బ్రో అంటే గుమ్మడికాయ హల్వా ఎలా ఉంటుంది అంటే కామెడీగా ఉంటుంది బ్రో, అయితే వెళ్ళిపోవడం బాగుంటుంది కదా. సో ఇట్ ఆల్ స్టార్టెడ్ లైక్ దట్. ఓకే, సౌండ్స్ గుడ్ అండి. సో బస్ లో ఖాళీగా మీరు వెళ్ళేటప్పుడు రెసిపీల గురించి ఆలోచిస్తారు అని నాకు అర్థమైంది. సో దిస్ లెట్స్ హియర్ దిస్ సాంగ్. Yeah, before going with the song, I want to tell only one thing. అంటే వివేక్ ఇది చెప్పాక ఐ వాంట్ టు సే దిస్. గుమ్మడికాయ అనేది ఫిల్మ్ ఇండస్ట్రీలో సినిమా పూర్తయ్యాక లాస్ట్ డే గుమ్మడికాయ కొడతారు. సో బేసికలీ నేను వివేక్ మేమంతా టీమ్ అనుకున్నది ఏంటంటే, ఐఎమ్ బేసికలీ షార్ట్ ఫిలిం లవర్. నేను షార్ట్ ఫిల్మ్స్ వచ్చేవాళ్ళంటే ఐ రెస్పెక్ట్ లాట్. ఈ సాంగ్ని సినిమా ఎండ్ అయినప్పుడు కొట్టేటువంటిది ఒక సింబాలిక్గా తీసుకుని ప్రతి షార్ట్ ఫిల్మ్ మేకర్ ఇక్కడ దాకా మెయిన్ స్ట్రీమ్ సినిమాకి రావాలి అనుకుని ఐ వాంటెడ్ టు డెడికేట్ ది సాంగ్ టు షార్ట్ ఫిల్మ్ మేకర్స్. సో గుమ్మడికాయ అనేది సినిమా ఎండ్ అనేది ఒక శుభ పరిణామం కాబట్టి, సో షార్ట్ ఫిల్మ్ మేకర్స్కి ఇది డెడికేట్ చేస్తూ ఈ సాంగ్ వేయాలని ఐ రిక్వెస్ట్. డన్. పాట పాడింది హేమచంద్ర అండ్ Prashanth, Vihari, the music director, and lyrics Vivek Athreya rasaru, and Sree Vishnu and Nivetha are the heroines, lead role. So can you just launch the song, sir? Entire team. Andaru randi guys. Yeah. Vivek, Prashanth, Sree Vishnu. Here we go. Radio Mirchi 90.3 FM lo Mental Madhilo nunchi song. Mental Madhilo సినిమాలో సాంగ్. రేడియో మిర్చి, we are with భార్గవి 98.3 FM. గుమ్మడికాయ హల్వా సాంగ్ లాంచ్. గుమ్మడికాయ హల్వా ఎలా చేస్తారో చూద్దాం. ముందుగా కావలసిన పదార్థాలు: గుమ్మడి తురుము 1 కప్పు, పాలు 1 కప్పు, పంచదార 1 కప్పు, నెయ్యి 1 కప్పు, యాలకుల పొడి 1/2 టీ స్పూన్, మదికే రెక్కలొచ్చినేమో, ఎగిరి వెళ్ళినేమో, నిన్ను తాకినేమో చల్లగాలిలా, అటుపై బదులు వచ్చినేమో, నన్ను చేరినేమో, ఊహ కందలే నీ కొత్త వింతలా, నిన్నలోని నేను నాకు నేను కాను, నేడిదోడు కోరే పావురాయి నేను, పంజరాన్ని దాటి చిన్న ఆశతోటి ప్రేమరేఖలే పంపనా, సాల్లే పోరా ఈ తొందరంతా చూసలేరా వీరా సూరా, సర్లే గాని సక్కాని సురుక్కా నీదేలేరా ఓ మగధీరా, సాల్లే పోరా ఈ తొందరంతా చూసలేరా వీరా సూరా, సర్లే గాని సక్కాని సురుక్కా నీదేలేరా ఓ మగధీరా.
పాలు, పంచదార, యాలకుల పొడి అన్నీ వేసి ఆ తర్వాత వచ్చేనేమో సేద తీరనేమో వెలుగు చూసేనేమో వాన విందున తలపై తరుముతుంటే నన్ను తరిగిపోయే కాలం తిరిగి వచ్చనంట ఏమిటి కథ ఇప్పుడు గోరింటాకు గొబ్బెమ్మ కలిసిన వేళ బా చాలా బాగుంది శభాష్ బాబు చాలా పెద్ద మాటలు మాడుతున్నామ్మా. ఏం చదువుకున్నావు? ఏమండి ఇప్పుడు వాల్మీకి ఏం చదివాడని రామాయణం రాశాడంటారు. సరేలే బాబు, తెలియక అడిగానులే. ఉంటాను మరి, వెళ్ళి రే ఎవడరా నువ్వు? నా పాటికి నేనంటే కదిలించి వెళ్ళిపోతాయంటరా. రే ఇంకా చాలా ఉంది రా. రే సాలే పోరా సాలే పోరా సాలే పోరా సర్లే గాని సర్లే గాని సర్లే గాని సర్లే పోరా ఈ తొందరంతా చూసలేరా వీరా సూరా సర్లే గాని సక్కాని సుల్కా నీరేరా ఓ మగధీరా సర్లే పోరా ఈ తొందరంతా చూసలేరా వీరా సూరా సర్లే గాని సక్కాని సుల్కా నీరేరా ఓ మగధీరా. Madhilo అద్దరిపోయింది. పాట గురించి మాట్లాడదాం. బట్ రైట్ నౌ ట్రాఫిక్ ఎలా ఉందో ఒకసారి చూద్దాం. Traffic news live on the drive. కొంచెం బిజీగానే ఉంది మన ఎస్డిఐ హాస్పిటల్ అండ్ కాజా మ్యాన్షన్, అలాగే మాసప్ ట్యాంక్, రోడ్ నెంబర్ 1, రోడ్ నెంబర్ 12 ఈ స్ట్రెచ్ లో కాస్త స్లోగా మోతుంది ట్రాఫిక్. డ్రైవ్ సేఫ్ అండ్ స్టే ట్యూన్. రేడియో మిర్చి 90.3 FM. ఇది చాలా హాట్ గురు. ఎస్ సార్, అదిరిపోయింది పాట. థ్యాంక్ యూ. యాక్చువల్లీ అందులో మధ్యలో నేరేటివ్ ఏదైతే ఎలా వంట చేయాలో, గుమ్మడికాయ ఎలా చేయాలో ఒక పెద్ద ఆయన 70 ఏళ్ళు ఆయన మాట్లాడుతున్నట్టు ఉంది కదా, అది వివేక్ అత్రేయ వాయిస్ అది. అండ్ దెన్ ఫన్నీ వేలో హీ ట్రై టు సే దట్. అండ్ ప్రశాంత్ తనతో అలా చెప్పించాడు. ఐ థింక్ ఇట్ హెస్ కమ్ అవుట్ వెల్ అని అనుకుంటున్నాను. హోప్ యూ గైస్ లైక్డ్ ఇట్. అబ్సల్యూట్లీ అండి, సూపర్. సో ఫన్నీ, కోకీ. ఇందాక ప్రశాంత్ అన్నట్టు ఆయన చూస్తే చాలా గుడ్ బాయ్ లా ఉన్నాడు, కోకీగా ఎలా వస్తుందా అని నేను అనుకున్నా. బట్ ద సాంగ్ మేడ్ ద హోల్ డిఫరెన్స్. కంగ్రాచులేషన్స్ టు ఎంటైర్ టీమ్. థాంక్యూ వెరీ మచ్. థాంక్యూ సో మచ్. ఆల్ ది బెస్ట్. థాంక్యూ. ఎప్పుడు సార్ రిలీజ్? యాక్చువల్లీ వీ థాట్ ఆఫ్ 28th of this month, బట్ అది టైం ఇంకా సరిపోలేదు, కొంచెం వర్క్ ఉంది. ప్రాబ్లం ఇది కాకపోతే నెక్స్ట్ మంత్ 2nd, 3rd week లో ఉంటుంది, ఆగస్ట్. So what is that you would want to tell to Radio Mirchi listeners to watch this movie, listen to the songs? అంటే మెంటల్ మదిలో గురించి బ్రీఫ్గా చెప్తాను. వై ఐ హ్యావ్ టేకెన్ అప్. నాకు ఇలాంటి సినిమాలు ఏంటంటే ఒక కథ విన్నప్పుడు నాకు సినిమాటిక్గా ఉండకూడదు. దట్ ఈస్ ఫస్ట్ కండిషన్. అంటే సినిమాటిక్గా ఎందుకు ఉండకూడదు నాకు అంటే, అంటే ఒక స్మాల్ మూవీ కెనాట్ ఎఫర్డ్ బిగ్ ఫైట్స్, లేకపోతే టూ మచ్ ఆఫ్ గ్రాఫిక్స్, అవి ఐ కెనాట్ ఎఫర్డ్. అంటే ఐ వాంట్ టు tell stories, or I want to give audience the stories that come from our routine lives. మన ఇంటి పక్కన, మన కాలనీలో ఎక్కడో మనకు తెలిసిన వాళ్ళ మధ్య జరిగే కథ మనం ఎక్కువగా ఓన్ చేసుకుంటాం. పర్టికులర్లీ స్మాల్ సినిమాకి అదే జరుగుతుంది. అండ్ క్రియేటివ్ ఫ్రీడమ్ కూడా ఇవ్వడంలో ఐ బిలీవ్ ఇట్ సో మచ్. ఇప్పుడు వివేక్ తన టీం తను తెచ్చాడు, కెమెరామెన్ తను అన్నాడు, ఇది అన్నాడు, మ్యూజిక్ అన్నాడు. మ్యూజిక్ ఒకటి నేను సజెస్ట్ చేశాను, లక్కీలీ తనకు నచ్చింది అది. బట్ మిగతా అంత పెళ్లి చూపులప్పుడు కూడా వాట్ ఎవర్ తరుణ్ భాస్కర్ సెడ్, ఐ సెడ్ ఐ విల్ గో విత్ యువర్ వర్డ్స్ అంతే. బికాజ్ డైరెక్టర్కి ఆ క్రియేటివ్ ఫ్రీడమ్ ఇవ్వాలి. అండ్ తన విషయంలో కూడా తను ఈస్ చూసింగ్ ద బెస్ట్ టీమ్. దే ఆర్ ఆల్ ఇన్ పర్ఫెక్ట్ సింక్. అండ్ యూ విల్ సీ ద రిజల్ట్స్. ఐఎమ్ వెరీ షూర్. నేను చూశాను సినిమాని, ఐఎమ్ వెరీ హ్యాపీ, కంటెంటెడ్గా ఉన్నాను నేను. సో నీడ్ ఆల్ యువర్ గుడ్ విషెస్. Thank you, sir. Thanks for coming on. Thank you so much. Thank you, Radio Mirchi, for all your support. And thank you, media. Thank you, everyone, and audience end of the day. Thanks a lot. Bye. Sir.